بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. Minister of National Planning, Housing and Infrastructure, Mohammed Aslam, Ambassador of the Kingdom of the Netherlands, Her Excellency Tanya Gingrich, ދައުލަތުގެ ވަޒީރުން، ފުވައްމުލަކު ސިޓީގެ މޭޔަރ އިސްމާއިލް ރަފީޤް، ރައްޔިތުން މަޖިލީހުގެ ފުވައްމުލަކު ތަމްސީލު ކުރައްވާ އިއްޒަތްތެރި މެމްބަރުން، ސްޓޭޓް މިނިސްޓަރުން، ފުވައްމުލަކު ސިޓީގެ މޭޔަރުން، އެމްޓީ ހޯގާޑްގެ ފަރާތުން ބައިވެރިވާ އިސް ބޭފުޅުން، އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން، އަދި ވަކިން ޚާއްޞަކޮށް ފުވައްމުލަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ރަށަށް އައުމުން ޚާއްޞަކޮށް އެމްބެސެޑަރަށާ އަދި ސަރުކާރުން އަޅުގަނޑުމެންނާ އެއްކޮށް ވަޑައިގަތް ބޭފުޅުންނަށް ފުވައްމުލަކު ރައްޔިތުން ކިޔުއްވި މަރުޙަބާއަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ފުވައްމުލަކަށް އަޅުގަނޑު ދަންނަވާނީ ބޭނުންވެފައި އެންމެ މުހިއްމު މި ޕްރޮޖެކްޓް، މި މަސައްކަތް، އާދެ، އަމަލީ މަސައްކަތް އިފްތިތާޙު ކުރުމުގެ މި ޙަފްލާގަ ބައިވެރިވުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުނީތީ، އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބަޔަށް ޙަމްދުކޮށް، އަޅުގަނޑު މިކަމަށް އުފާކުރާ ވާހަކަ ދަންނަވަން. އާދެ، މިއަދު މި އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ ދިގު އިންތިޒާރެއް، ވަރަށް ދިގު އިންތިޒާރެއްގެ، އާދެ، މަސައްކަތުގެ ފެށުން. އާދެ، އެކަންތައް އަޅުގަނޑުމެންނަށް ފެށިގެން ދާތަން. އެނގިވަޑައިގަންނަވާނެ، މި މަޝްރޫޢަކީ މީގެ 10 ވަރަކަށް އަހަރު ކުރިން، އާދެ، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ ވެރިކަމުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ފަށާގެންފައިވާ މަސައްކަތެއް. އަޅުގަނޑުމެންނަށް ލިބޭ އެއް ހިތްހަމަޖެހުމަކީ، އެ ދުވަހުވެސް މި މަސައްކަތަށް އެންމެ ކައިރިން ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ މަސައްކަތުގަ އުޅުއްވި އޭރުގެވެސް ވަޒީރު މިއަދުވެސް މި މަސައްކަތުގަ އެންމެ އިސްކޮށް އުޅުއްވާކަން. އަޅުގަނޑު އެކަމަށްޓަކާ ވަކިން ޚާއްޞަކޮށް ޕްލޭނިން މިނިސްޓަރ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެންނަށް ފުވައްމުލަކުގެ ތާރީހުގަ ދިމާވެފަ ހުރި އެކި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެންގެ މިނިސްޓަރ ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވައިފި. އެނގިވަޑައިގަންނަވާނެ، ފުވައްމުލަކު ރައްޔިތުންނަށް އެންމެ މުހިއްމު، އެންމެ ބޭނުންތެރިވި ކަމަކަށް ވެގެން ދިޔައީ ފުވައްމުލަކުގަ ބަނދަރެއް ހެދުމުގެ މަސައްކަތް. މީގެ 18 ވަރަކަށް އަހަރު ކުރިން އެ ބަނދަރު ހުޅުވި، އޭގެ ފަސޭހަކަން ލިބުމާއެކު ރަށަށް ލިބިގެންދިޔަ ތަރައްގީގެ ވާހަކަ ވަރަށް ތަފްސީލްކޮށް މިނިސްޓަރ އަސްލަމް ވިދާޅުވެ ދެއްވައިފި. ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް ދެން ފެނިގެން ދިޔައީ އަނެއްކާވެސް އަދި ކުރީގެ ރައީސް ނަޝީދުގެ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް އެއާޕޯޓް މި ރަށަށް ލިބިގެން ދިޔަ ތަން. އަޅުގަނޑު ދަންނަވާނީ އެއާ އެކު ތަރައްގީގެ ދުވެލި އިތުރަށްވީ ބާރެއް. އަޅުގަނޑުމެންނަކީ ކޮންމެ ބަޔަކު ކަމެއް ކުރި ނަމަވެސް، ކޮންމެ ވެރިކަމެއްގަ ކަމެއް ކުރި ނަމަވެސް، ވަރަށް ހެޔޮ ހިތަކާގެން ޝުކުރުވެރިކަމާއެކު އެކަން ބަލައިގަންނަ ބައެއް. ފުވައްމުލަކު ރައްޔިތުންނަކީ ކުޑަވިޔަސް ބޮޑުވިޔަސް، އެއީ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ކޮންމެ ކަމެއް ކަމަށް ވަންޏާ އެކަމަކަށް ޝުކުރުވެރިވާ ބައެއް. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، އަޅުގަނޑުމެންނަށް މިދިޔަ ސަރުކާރުން އުނދަގޫތަކެއް އަޅުގަނޑުމެންނަށް، ބޮޑެތި އުނދަގޫތަކެއް، އިތުރު ބޮޑު ހަރަދުތަކެއް އެ ރައްޔިތުންނަށް ކުރިމަތިވި އުނދަގުލަކުން ސަލާމަތް ކުރުމަށްޓަކާ ކުރަން ޖެހުނު ނަމަވެސް، ނަރުދަމާ ނިޒާމް ގާއިމް ކުރެވިގެން ދިޔަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑު މީގަ ދަންނަވާލަން ބޭނުންވަނީ، ރައްޔިތުންނަށް އެ ކުރިމަތިވި އުނދަގޫތަކާއި ތަކްލީފްތައް މި ސަރުކާރުން ވަނީ ގާތްގަނޑަކަށް ބޮޑު ހަރަދެއްކޮށްގެން މިހާރު ނިމުމަކާ ހަމަޔަށް ގެންގޮސްފައި. އާދެ، އަޅުގަނޑުމެން މިއަދު ނަޒަރު ހިންގާލަން ޖެހޭ. ދިވެހިރާއްޖޭގަ ޚާއްޞަކޮށް އަތޮޅު ތެރޭގަ، އަތޮޅުތަކުގަ ކުދި ރަށްތަކާ ބޮޑެތި ރަށްތަކުގަ ހިނގަމުން ގެންދާ މަޝްރޫޢުތަކަށް. އާދެ، ކުރު ގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާނީ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ފެނިގެން މި ދަނީ އަތޮޅު ތެރެއަށް އިންގިލާބީ ބަދަލުތަކެއް، ތަރައްގީ މުޅިން އެހެން ހިސާބަކަށް ގެންދަވާ ބޭފުޅެއްގެ ގޮތުގަ. އާދެ، އަޅުގަނޑުމެން އުތުރުން ފެށިގެން ދެކުނަށް ބަލާފި ކަމަށް ވަންޏާ، ތަރައްގީގެ މަޝްރޫޢެއް ނުހިނގާ ހަމަ އެއްވެސް ރަށެއް ނެތް. އެންމެ އުތުރު ތުރާކުނުން އައްޑޫ ސިޓީއާ ދެމެދު ޕްރޮޖެކްޓެއް ނުހިނގާ ހަމަ އެއްވެސް ރަށެއް ނެތް. އާދެ، އިއްޔެ އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންގެ ޕްލޭނިން މިނިސްޓަރު ވީ ކޮންމެވެސް އެއް ރަށެއްގަ މަސައްކަތެއް ނިމި، އެކަން އެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް. ހަމައެއާއެކު އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރ އަމީރު ވަޑައިގެން ހުންނެވީ ހަމަ އެފަދަ ޕްރޮޖެކްޓެއް ފެށުމުގެ މަސައްކަތުގަ. މިތަނުގަ ތިއްބެވީ ތިން ވަޒީރުން، ދެ ވަޒީރުން ތިއްބެވީ އަވަދިނެތި އެ މަސައްކަތުގެ އެ ކަންތައްތައް ފެއްޓުވުމަށްޓަކައި. އާދެ، އަޅުގަނޑުމެން މި މަސައްކަތްތައް މެދުކެނޑުމެއްނެތި ހިނގަމުން ދާއިރު ވިސްނާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން ދިޔަ ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ ހިތަށް ނުގެންނަ ފަދަ ދަތި އުނދަގޫ ދުވަސްވަރުގެ މަތިން. އެނގިވަޑައިގަންނަވާނެ 2020 ވަނަ އަހަރު ކުރީކޮޅު ފެބްރުއަރީ ނިމި، މާޗު މަހުން ފެށިގެން ދިވެހިރާއްޖެ ދެކެމުން ދިޔައީ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އެންމެ އުމުރުން ދުވަސްވީ މީހުންގެ ސިކުނޑިއަށްވެސް ދުވަހަކުވެސް ތަހައްމަލް ނުކުރާ، ފެނިފަ ނުވާ، އަދި އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ފަދަ ދަތި އުނދަގޫ ދުވަސްވަރެއް. އާދެ، އެހެންނަމަވެސް، މުޅި ގައުމުގެ، މުޅި ދުނިޔެ އެއްކޮށް ހުއްޓި، ދިވެހިރާއްޖެއަށް މުދާ އުފުލާ ހުރިހާ ގައުމުތަކެއްގެ ޕޯޓުތައް ބަންދުވެ، ރާއްޖެ ދަތުރުކުރާ ފަތުރުވެރިން ޒިޔާރަތްކުރާ ރަށްރަށުގެ ގައުމުތަކުގެ އެއާޕޯޓުތައް އެއްކޮށް ބަންދުވެ، މުޅި ހުރިހާ ކަމެއް ހުއްޓުމިގެން ގޮސް، ފައިސާ ވަނުން އެއްކޮށް ހުއްޓިގެން ދިޔައިރުވެސް، އެތައް ސަތޭކަ މަޝްރޫޢެއް ހިނގަމުން ދިޔަ. އާދެ، މިއީ އަޅުގަނޑުމެން މިއަދު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުމެން ކުރީގަ 2018ގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ބަނދަރުމަތީގަޔާ، ސްކޫލް ހޯލްތަކުގަޔާ، މަގުމަތީގަޔާ ހުރިހާ ތަނެއްގަ ދެއްކި ވާހަކަ މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އޭރުވެސް އަޅުގަނޑުމެން ދެންނެވީ، އަޅުގަނޑުމެންނަށް މި ހެދެނީ ރަނގަޅު އެއްޗެކޭ. ރަނގަޅު އެއްޗެއް ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ވެރިޔަކު ހޯދަން ކުދި ރަށްތައް ވެސް ދަންނަ ވެރިއެއް. ހުރިހާ ރައްޔިތުން ދަންނަ ވެރިއެއް. ތަރައްގީގެ މަޝްރޫޢުތައް، ޚާއްޞަކޮށް ލާމަރުކަޒީ ނިޒާމަކާ ގުޅޭ ކަހަލަ ކަންތައްތައް ކުރައްވާނެ ވެރިއެއް. އާދެ، މިއަދު މި ފެންނަނީ މަގުތާރު އެޅުމާ، ބަނދަރު ހެދުމާ، ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ، ހިއްކުމާ، އެއާޕޯޓް އެޅުމާ، މިހެން ގޮސް ތަފާތު އެކި އުމްރާނީ އެތަކެއް މަސައްކަތްތަކެއް ހުއްޓުމެއް ނެތި ކުރަމުންދާ މަންޒަރު. މީ އަޅުގަނޑުމެން ކުރާނަމޭ ކިޔާފަ ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މި ރަށުގަ ވެސް ކޮށް ނިންމާފަ ރައްޔިތުންނަށް މިދަނީ މަސައްކަތްތައް ކަންތައްތައް ހަވާލު ކުރަމުން. އާދެ، މި ރަށަށް އެކަނި ބަލާލިނަމަވެސް، އަޅުގަނޑުމެން މިހާރު ހުއްޓި މި ތިބަ ސްކޫލްގަ 16 ކްލާސްރޫމުގެ ބްލޮކެއް މިހާރު ވަނީ އެވޯޑް ކުރެވިފަ. މި ރަށުގެ އުތުރުން ބަލާފި ކަމަށް ވަންޏާ، ކްލާސްރޫމް ބްލޮކްގެ މަސައްކަތާ އެއްކޮށް، ލެބޯޓްރީ މަސައްކަތް ކުރިއަށް އެބަދޭ، މަލްޓިޕާޕަސް ހޯލް އަޅުގަނޑުމެންނަށް ވަނީ ނިންމާފަ ހަވާލު ކުރެވިފަ. މި ރަށުގެ ދެކުނުން ބަލާފި ކަމަށް ވަންޏާ، ދެކުނުގަ ހުރި ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލް މިހާރު ދަނީ ކުރިއަށް، އިތުރަށް ބޭނުންވާ ކްލާސްރޫމްތަކުގެ މަސައްކަތް ވެސް ދަނީ ކުރިއަށް. މި ރަށުގެ މެދުން ބަލާފި ކަމަށް ވަންޏާ، ރާއްޖޭގެ މޮޑެލް ސްކޫލެއްގެ ގޮތުގަ ސަރަހައްދުގެ ދަރިން މި ރަށަށް ޖަމާވެ، ތަފާތު އެކި ވައްތަރުގެ ހުނަރުތައް ދަސްކުރުމަށްޓަކާ ސްކޫލެއް ތައްޔާރުކުރުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. އާދެ، މި ރަށުގެ މަގު ހެދުމުގެ ޕްރޮޖެކްޓު ބާރަށް ކުރިއަށް އެބަދޭ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް މި ރަށުގެ ލަފާފުރުމުގެ ދަތި ކަންތައްތަކާ އެ ކަމާ ގުޅޭ ގޮތުން މިނިސްޓަރ ވާހަކަފުޅު ދައްކަވާފި. މި ރަށުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެއީ ޚާއްޞަ ސަމާލުކަމެއް ސަރުކާރުން ދެއްވާ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުޑަނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރެވިފައި ކަމެއް. މި ރަށުގެ ހަތަރު ނެރު ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ބަންދުކޮށް، އެތަނަކީ ވެސް ރައްކާތެރި ތަނެއްގެ ގޮތުގަ ހާއްސަކޮށް ރަށު ރައްޔިތުންނަށް ހަދާދިނުމުގެ މަސައްކަތް. މިހާރު އެކަމުގެ ފަސޭހަކަމާ އެ ހިތްހަމަޖެހުން ރައްޔިތުންނަށް ލިބިގެން އެބަދޭ. އަޅުގަނޑު މިތާ ހުރެ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ވާހަކަ ދައްކަން ފަށާފި ކަމަށް ވަންޏާ މި ވާހަކަ ނުނިމޭނެ. އެހާ ގިނަ އަދަދަކަށް އެކި އެކި މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. ހަމައެކަނި ތައުލީމީ ދާއިރާއަށް ބަލާފި ކަމަށް ވަންޏާ 1000އަށްވުރެ ގިނަ ކްލާސްރޫމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. ގާތްގަނޑަކަށް 50އަށްވުރެ ގިނަ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ މި ރަށުގެ ދޭ. އެހެންވެ މީ އަޅުގަނޑުމެންގެ ސްޕީޑް. ހުރިހާވެސް ބޭނުމަކީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ހާސިލް ކޮށްދިނުން. އާދެ، އަޅުގަނޑުމެން މި ސަރުކާރުން ހަމަ މިއާ އެކު އެންމެ އިސްކަން ދޭ އެއްކަމަކީ މީހުން ބިނާކުރުން. އެނގިވަޑައިގަންނަވާނެ މިހާރު މިއަދާ ހަމަޔަށް ހަމައެކަނި ސަރުކާރުން ކުރި މަސައްކަތްތައް ވެސް ވޭތުވެދިޔަ 5 އަހަރާ ނުބައްދަލު. 11,000އަށްވުރެ ގިނަ ދަރިވަރުން ފަސްޓް ޑިގްރީ، ހިލޭ ޑިގްރީ ޕްރޮގްރާމުގަ މިހާރު އެންރޯލް ވެގެން ކިޔަވަން ކުރިއަށް އެބަދޭ. ލޯން ސްކީމަށް ބެލިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޯލަޝިޕް މިހާރު މިއޮތީ ބޭނުން ގައުމަކުން ބޭނުން ދާއިރާއަކުން ކިޔެވުމުގެ ފުރުސަތު. އެހެންވީމަ، އަޅުގަނޑު ކުރީގަސް މި ދެންނެވީ މީ އަޅުގަނޑުމެންނަށް ދައްކާ ހުސްކުރެވޭނެ، ހުސްވާނެ ވާހަކަތަކެއް ނޫނޭ. ފާހަގަކުރަން ޖެހެނީ ދަތި އުނދަގޫ ވަގުތެއްގަވެސް، މުޅި ދުނިޔެ ހުއްޓިފައި ވަގުތެއްގަވެސް އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭތީ. އާދެ، އަޅުގަނޑު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ކޮމިޓްމަންޓާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޑެޑިކޭޝަނަށް، ޚާއްޞަކޮށް ރެޔާ ދުވާލު ކޮވިޑުގެ ދަތި ދުވަސްވަރު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ސަމާލުކަމަށް، ރައްޔިތުންނަށް ދަތި އުނދަގޫތަކެއް ކުރިމަތި ނުވެ، ރައްޔިތުންނަށް އެކި ގޮތްގޮތުން ދެވެން ހުރި ހުރިހާ އެސިސްޓެންސް ސަޕޯޓެއް ދެއްވައިގެން އެ ކުރެއްވި މަސައްކަތް އެންމެ ކައިރިން ފެނުނު މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަކޮށް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މީ، އަޅުގަނޑު ކުރީގަސް ދަންނަވައިފިން، ބަޔަކު ކަމެއް ކޮށްފި ކަމަށް ވަންޏާ އެކަމެއް ބަލައިގަންނަ ބަޔަކީ. އެ އިންސާނުން ގައިގަ ހުންނަން ޖެހޭނެ ސިފަޔަކީ އެއީ. މުސްލިމުން ގައިގަ ހުންނަން ޖެހޭނެ ސިފަޔަކީ ވެސް އެއީ. ހެޔޮ ކަންތައްތައް ބަލައިގަތުން، ނުބައި ނުލަފާ ކަންތައްތަކަށް ފުރަގަސްދިނުން. އަޅުގަނޑުމެންނަކީ އެއްވެސް މީހަކަށް ހަޖޫ ޖަހާނެ ބައެއް ނޫން. އެއްވެސް މީހަކަށް އަޅުގަނޑުމެން ޖޯކުވެސް ނުޖަހާނަން. ކުޑަ ކަމެއް ކުރިޔޭ ކިޔާފަ، ސްޓޭޖުތަކަށް އަރާ މީހުން އެއްކޮށް، އެކަމަށް ހަޖޫ ޖަހާ މަލާމާތްކޮށް، އެއީ ވަރަށް ހަޑި ހުތުރު ސިފައެއް. އަޅުގަނޑުމެންގެ ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނެއް އެކަހަލަ ނާތަހުޒީބު ކަންތައްތަކެއް ރައްޔިތުން އެއްކޮށްގެން ނުކުރާނެ. އަޅުގަނޑުމެންނަކީ ރައްޔިތުންދެކެ ލޯބިވާ، ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ހަމައެކަނި މި އައީ. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ އެންމެ ބޭނުމަކު އެއީ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުން، ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުން، ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ޞިއްޙީ ފަރުވާ ރަށުން ލިބޭނެ ގޮތް ހަމަޖައްސާދެއްވުން. ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގެ ޓާޝަރީ ހޮސްޕިޓަލްތައް ތަރައްގީ ކޮށްގެން މާލެ ދާން އެ ޖެހޭ ގަދަ ކަނޑުގަ، ގަދަ ވިއްސާރާގެ އެ ދަތުރުގެ ތަކްލީފް އެކަމުން ސަލާމަތްކޮށް، ރަށުން ޚިދުމަތްތައް ލިބޭނެ ގޮތަކަށް މަސައްކަތްކޮށްދިނުން. ތައުލީމީ ނިޒާމް ވަރުގަދަކޮށް، ހަރުދަނާކޮށް، ރަށުން ރަނގަޅު ދަރިންތަކެއް އުފެއްދުމަށްޓަކާ މަސައްކަތްކުރެއްވުން. އެއީ، އަޅުގަނޑުމެންގެ ގައުމަށް އެންމެ ބޭނުންވަނީ ރަނގަޅު ދަރިން، ރަނގަޅު ޖީލެއް. މި ހުރިހާ ޕްރޮޖެކްޓްތަކާ، މި ހުރިހާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކޮށް، ފަސް ޓާޝަރީ ހޮސްޕިޓަލް ބިނާކޮށް، ޑައިގްނޯސްޓިކް ފެސިލިޓީތަކާ، ސްކޫލްތަކުގެ އެކި އެކި ވޮކޭޝަނަލް ޓްރޭނިން ސެންޓަރުތައް ގާއިމު ކުރުމަށް ފަހު، އަޅުގަނޑުމެންނަށް ބޭނުންވޭ އަޅުގަނޑުމެންގެ މީހުން. ދިވެހިންނަކީ ތޫނުފިލި ބައެއް. ދިވެހިންނަށް ބޭނުންވަނީ ފުރުސަތު. ދިވެހިންނަށް ބޭނުންވަނީ ކަންކަން އިތުރަށްވެސް ދަސްކޮށް ދިނީމަ އަދި މާ މޮޅު. އަޅުގަނޑުމެން ކައިރީގަ އައިސް ތިބޭ އެހެން ފަރާތްތަކަށް ވުރެ މާ މޮޅު. އެހެންވެ، އެ މަސައްކަތަކީ އެންމެ މުހިއްމު ކަމެއްކަން އެނގިގެން މި ސަރުކާރުން މަސައްކަތް ކުރަމުންދަނީ ރަނގަޅު ޕްލޭނަކާއެކު. ރައްޔިތުންނަށް ބޭނުންވަނީ ކޮން ކަމެއްކަން އެ ތަސައްވަރު ވަރަށް ރަނގަޅަށް މުޅި ސަރުކާރުގެ ހުރިހާ މިނިސްޓަރުން ފެށިގެން އަދި އެއަށްވުރެ ތިރިން މަސައްކަތް ކުރަން ތިބި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ސާފުކޮށް އެނގިގެން ކުރާ ބައެއް އަޅުގަނޑުމެން މީ. އެއްގޮތަކަށް ވެސް ނޭނގި، އެއްދުވަހު އެއް މިސްރާބަށް އަނެއް ދުވަހު އެއް މިސްރާބަށް މަސައްކަތް ކުރާ ބައެއް ނޫން. އެހެންވެ އަޅުގަނޑު ހަމަ މި ކަންތައްތައް ފާހަގަކޮށްލަން ބޭނުންވީ. އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުން ވައުދުވި ކަންތައްތައް. ސަރުކާރުން ވައުދު ވާން ޖެހޭ. ރައްޔިތުންނަށް ޔަގީންކަން ދޭން އެބަ ޖެހޭ. ކަންތައްތައް ހަމަހަމަކަން ގާއިމުކުރުމަށާ ގެއްލިފައި އިންސާފު އަނބުރާ ގެނެސް، ރައްޔިތުންނަށް ހަވާލުކުރުމާ، ރައްޔިތުންނަށް ތަރައްގީ ހޯދާދިނުމާ، ކަނޑުދަތުރުފަތުރުގެ ނިޒާމްތައް ވަރުގަދަ ކުރުމާ، މި ކަންތައްތަކަކީ މި ވައުދު ވާން ޖެހޭ ކަންތައްތައް ފެނިވަޑައިގަންނަވާނެ. ވައުދު ވީމަ އެ ވައުދަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ. އެއާ އެއްކޮށް ކަންތައްތައް ކުރަން ޖެހޭނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި ސަރުކާރުން އޭރު ވައުދުވީ ރާއްޖޭގެ މަސްހުނިވެފައި ކަންތައްތައް، އަތް ބާނައިގެން އުޅޭ ކަންތައްތަކުން އެ ކަންތައްތައް ހުއްޓުވާ، އެ ބައެއްގެ ކަންތައްތައް ކުރަން އެ ބަޔަކަށް ޖާމިނުކޮށް އެކަން ދޫކޮށްލަން. މިއަދު އަޅުގަނޑު މި ދެންނެވީ ކޮން ވާހަކައެއްކަން ވަރަށް ސާފުކޮށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ދަންނަވަން މި އުޅެނީ ގައުމަކަށް ހަމަޖެހުން ލިބޭނެ ކޮންމެވެސް ދުވަހެއް އަންނަން ޖެހޭނެ. ތާ އަބަދު ކޮންމެވެސް ތަނަކުން ފުރާޅުން ޓިނު ނެގުން، ފާރެއް ތަޅާލުން، ދޮރު ވައްޓާލުން، އެ ތަހުޒީބު ވަމުން އަންނަ އެންމެ ދަށުގަ ހުރި ގައުމުތަކުގަ ވެސް އަޅުގަނޑު ބަލާފިކަމަށްވަންޏާ ކަންތައްތައް ކުރާ އުސޫލެއް ނޫން. ދުނިޔޭގެ އެންމެ ނާތަހުޒީބު ގައުމުތަކުގަ ވެސް އެބާވަތުގެ ހަޑިހުތުރު ކަންތައްތަކެއް ނުކުރާނެ. އެހެންވީމަ މި ސަރުކާރަކީ މި އިރާދަކުރެއްވިޔާ މި ހުރިހާ ކަމަކަށް ރައްޔިތުންނަށް ހުރުމަތްތެރިކޮށް ހިތައިގެން، ރައްޔިތުން އިޙްތިރާމާއެކު ކަންތައްތައް ކުރާނެ ސަރުކާރެއް. އިންސާފު އިރާދަކުރެއްވިޔާ ގާއިމް ކުރެވިގެންދާނެ. ރައްޔިތުންނަށް ވީ ވައުދުތައް އިރާދަކުރެއްވިޔާ ރަނުން ރަނަށް ފުއްދާ، ދިވެހި ރައްޔިތުންގެ ފައިސާގެ އަތްލާ އޭގަ ބޭނުންކޮށް އެއީކީ ދުވަހަކުވެސް، ދުވަހަކު އޭރުވެސް ދެއްކި ވާހަކަ އެ ކަންތައްތަކެއް ނުކުރާނެ. އެހެންވީމަ އެކަމުގެ ހަމަ ޔަގީންކަން އަޅުގަނޑުމެން ހަގީގަތުގަ ދޭކަށް ކޮންމެހެން އެ ވާހަކަ މިތާގަ ދައްކާކަށް ނުޖެހޭ. އެ މަންޒަރު ވަރަށް ސާފުކޮށް ފެނިގެން އެބަދޭ. އެހެން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލީ މި ކަންތައްތަކަކީ މި އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިއަދު ފާހަގަކުރަން ޖެހޭ، އަޅުގަނޑުމެން ހަމަ އެ ވާހަކަ ދައްކަން ޖެހޭ ވަރުގެ ވާހަކަތަކަށް ވާތީ އަޅުގަނޑު ދަންނަވާލީ. އާދެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ ގައުމުގަ މި ދާ ސްޕީޑުގަ މަސައްކަތްތަކާ އެއްޗިހި ދާއިރު، އަޅުގަނޑުމެންގެ ގުޅުން ވަރުގަދަކޮށް އެކުގަ މަސައްކަތް ކުރެވެން އެބަޖެހޭ. އަޅުގަނޑުމެން ބަލަންވީ އަޅުގަނޑުމެންނަށް މުހިންމީ ކޮންކަމެއްތޯ؟ އެންމެ މުހިންމީ ކޮންކަމެއްތޯ؟ ގައުމުގެ ތަރައްގީތޯ؟ ރަނގަޅު ދަރިންތަކެއް ތަރުބިޔަތު ކުރުންތޯ؟ ރަނގަޅު ވަސީލަތްތައް ގާއިމް ކުރުންތޯ؟ ނޫނީ ވާރޭގަ ނޫނީ ކޮންމެސް އެހެން ގޮތަކަށް ތަނަކަށް އެއްވެ ތިބެގެން ކޮންމެސް އެހެން ކަހަލަ ކަންތައްތަކެއް ކުރުންތޯ؟ މީ ވަރަށް ފަސޭހަ ކަމެއް. އަޅުގަނޑުމެންނަށް ހަމަ މިނެ ކިރާލެވޭ. މި ސިމްޕަލް ކަންތައްތައް މި ގްރޭޑް 2 ކުދިންނަށް ވެސް މިހާރު ވަރަށް އެނގޭނެ. ގްރޭޑް 1 ކުދިންނަށް ވެސް އެނގޭނެ. އެހެންވީމަ ހޯދަންވީ އަޅުގަނޑުމެން ދާންވީ އެއް މިސްރާބަކަށް. ތަރައްގީއަށް އަޅުގަނޑުމެން ދާންވީ. އަޅުގަނޑުމެން ބަދަލުވާންވީ ފަސްޓް ވޯލްޑް ގައުމަކަށް. އެ ދިމާލަށް ދެވެން އޮތީ އަޅުގަނޑުމެން އެންމެން އެކުގަ މަސައްކަތް ކުރެވިގެން. އާދެ، އަޅުގަނޑުމެންނާ އެއްކޮށް ނެދަލެންޑްސްގެ ސަފީރުވެސް އެބަ އިންނެވި. އަޅުގަނޑު ހަމަ ކޮންމެސް އެއްޗެއް ދަންނަވާލާނަން. Joining here with us today is the ambassador of the Kingdom of Netherlands to the Maldives, Her Excellency Tanja Gongrich. I would like to thank you on behalf of the people of Fuvahmulah, taking your time out of the busy schedule to visit us here, just taking part in this important ceremony here. I know it's not a good time, it's not an easy, convenient time to travel, but we have profound gratitude to you for your active role in making this happen. So thank you, thank you very much for joining us here today, and we wish you all the best. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ މި ކަމުގަ ވަކިން ޚާއްޞަކޮށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުން ޕްލޭނިން މިނިސްޓަރ އަދި އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރ ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި. ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 3 އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ހަމަ މެދުކެނޑުމެއް ނެތި މި މަސައްކަތްތައް ކުރަމުން ދިޔައީ. ހަމަ ސަރުކާރުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެންގެވި ރާއްޖޭގެ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ އެންމެ ބޮޑު ޕްރޮޖެކްޓު. ދެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިއަށްވުރެ ވަކި ބޮޑު ޕްރޮޖެކްޓެއް މިގޮތަށް މިޒާތުގެ އަންނާނެކަން. ރާއްޖޭގެ އެންމެ ބޮޑަށް މި ޕްރޮޖެކްޓުގެ މަސައްކަތްތައް ބާރަށް ކުރިއަށް ގެންގޮސް، މި ދައުރުގެ ތެރޭގަ ވީހާވެސް އަވަހަކަށް މިކަންތައްތައް ކުރަން. އެހެންވީމަ އެދުވަހުން ފެށިގެން ޚާއްޞަކޮށް މިނިސްޓަރ އަމީރު އަދި މިނިސްޓަރ އަސްލަމް މި މަސައްކަތް ފެއްޓެވި. ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ރަށު ކައުންސިލް، އޭރު ސިޓީ ކައުންސިލް އިން ވެސް މިކަމުގަ މި މަސައްކަތުގަ ވަރަށް އެކުގަ މަސައްކަތް ކުރެވިގެން ދިޔަ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކުރަން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން ރަށުގެ ތަރައްގީގެ ހުރިހާ މަސައްކަތެއްގަ ކުރައްވާ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އެކުގަ ކުރެވޭ މަސައްކަތުގެ ނަތީޖާ. ހަމަ އެއާއެކު އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ސިޓީ ކައުންސިލް މެމްބަރުންނަށް އަދި ރަށުގެ އެހެނިހެން މުއައްސަސާތަކުގެ ވެރިން ކުރެއްވި މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކުރަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކުރަން މި ރަށުގެ ކުރީގެ އޭރު އަޅުގަނޑުމެން ކިޔާ އުޅެނީ އަތޮޅު އޮފީސް. އަޅުގަނޑަށް މިހާރުވެސް އެބަ ފެނޭ އަތޮޅު އޮފީސް އޭރު ހިންގަވަން ހުންނެވި އެއްބޭފުޅަކު ވެސް، ހުސެން ޝަރީފް ވެސް އަޅުގަނޑަށް އެބަ ފެނޭ. އެބޭފުޅުން ވެސް ޚާއްޞަކޮށް މި ރަށަށް ދިމާވެފަ ހުރި މި ބާވަތުގެ ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ ކުރެއްވި ގިނަގުނަ މަސައްކަތްތައް އަޅުގަނޑު ފާހަގަކޮށް، އެފަރާތަށް ވެސް އަޅުގަނޑު ޝުކުރު އަދާކުރަމުން، ޖުމްލަކޮށް ފުވައްމުލަކުގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ފާގަތި ދުވަސްތަކެއް، އަމާން ދުވަސްތަކެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން، އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އެކުގަ އުޅެވޭނެ ރީތި މިސާލު ދައްކައިގެން އެކުގަ އުޅެވޭނެ ކަހަލަ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.